속옷 빨래할 때마다 얼마나 귀찮았어요. 근데 이 미니 세탁기는 진짜 다르더라고요. 그리고 이거 진짜 신기한 게 터빈 설계가 손세탁을 그대로 모방했다고 해요. 그래서 섬세한 속옷도 상하지 않으면서 오염은 깔끔하게 빠져요. 속옷이나 양말 넣고 세제 조금 넣고 물 부고 뻥 닫으면 끝이에요. 버튼 하나만 꾹 누르면 자동으로 빨래 시작. 손도 없고 설치도 필요 없고 그냥 언제 어디서든 C타입으로 충전하기만 하면 되는 거예요. 방수 처리도 완벽하게 되어 있어요. 와, 우선 미니 세탁기 이거 완전 혁신 아닌가요? 모드는 두 가지로 부드러운 모드는 5분 반복 세탁, 강력 모드는 15분 반복 세탁이면 완전히 끝나요. 와, 이 시간이면 제가 샤워하는 동안 빨래가 다 끝나는 거잖아요. 출장 가서도 여행 가서도 심지어 차에서도 쓸 수 있어요. 바닥은 미끄러지지 않게 설계되어 안정적이에요. 세면대에서도 샤워실에서도 심지어 거실에서도 어디든 갖다 놓고 쓸 수 있어요. 기숙사 살거나 원룸 사는 분들한테도 완전 꿀템이에요.